ৰেঙা বিস্তাক দীৰ্ঘ চিৰিছ বৰ্ষি শুনিলেনি চৰকাৰ বিভিন্ন সময়ৰ ৰাজৰাস্তা ওলাই আজীৱন আমৰণ অনুশন কলে তৰকাৰ শুনিলেনি শেষৰে ৰেঙা বিস্তা মানে জল সত্যাগ্ৰহ বী ଚରମ ସୀମାରେ ପହଞ୍ଚିଛନ୍ତି ଆମ ସହିତ ଅଛନ୍ତି ରେଙ୍ଗାଳି ବିସ୍ଥାପିତ ଯେଉଁ ବ୍ୟକ୍ତିମାନେ ଅଛନ୍ତି ପ୍ରଜାମଣ୍ଡଳୀ ଅଛନ୍ତି ତାଙ୍କ ସହିତ ସିଧାସଳଖ ଆଲୋଚନା କରିବା ଆଜ୍ଞା କ'ଣ କହିବେ ଆପଣମାନେ ଶେଷରେ ଜଳ ସତ୍ୟାଗ୍ରହକୁ ଆଦରି ନେଇଛନ୍ତି ବିପଦ ସଙ୍କୁଳ ଅବସ୍ଥାରେ ପାଣି ଭିତରେ ଅଛନ୍ତି କ'ଣ କହିବେ ଆଜ୍ଞା ଆଜି ରେଙ୍ଗାଳି ବୁଡ଼ି କ୍ଷତିଗ୍ରସ୍ତ ପ୍ରଜାସଂଘ ପାଲଡ଼ା ପକ୍ଷରୁ ଜଳ ସତ୍ୟାଗ୍ରହ ଆରମ୍ଭ ହୋଇଛି ଏ ଚରମ ନିଷ୍ପତ୍ତି ଶେଷରେ বুডী অঞ্চলোক নাবাই নিষ্পত্তিপূৰ্ণৰূপে বুডী অঞ্চল লোক মানে যোন ক্ষতিগ্ৰস্ত হৈছিল ৰেঙা চৰকাৰ পচাশ বৰ্ষ ধৰিকি অৱহেলা প্ৰদৰ্শন কৰি যোনভাল ঢংগৰে সেনক আনিকি এঠি ফিঙি দিয়গলা ৰাতাৰাতি ট্ৰকে ফিঙি দিয়গলা মাড় দিয়া গ'ল পুলিচ দ্বাৰা তাক জবৰদস্ত বিস্তাপ কৰলা তাৰপৰা লোক আছিকে কিন্তু বৰ দুৰ্ভাগ্যৰ বিষয় চৰকাৰ যোজনা অঁ সেই যোজনা কাৰ্যকাৰী কলে নাই ତେଇଶ ବର୍ଷ ଧରି ନବୀନ ବାବୁ ସରକାର ଅଛନ୍ତି ବୁଢ଼ୀ ଅଞ୍ଚଳର ସମସ୍ୟା ସମାଧାନ ହୋଇପାରିଲା ନାହିଁ ଦୁଇ ହଜାର ଦଶ ମସିହାରେ ସେ ଗୋଟେ ନିଷ୍ପତ୍ତି କରିଥିଲେ ଯେ ସମସ୍ତ ବୁଡ଼ି ଅଞ୍ଚଳ ଲୋକ ଯେଉଁମାନେ ଅତି ଅଳ୍ପ ଦରରେ ତାଙ୍କର ଜମିକୁ ସରକାର ନେଇଥିଲେ ସେମାନଙ୍କୁ ଏକ୍ସଗ୍ଲାସିଆ ହିସାବରେ ବା ଅନୁକମ୍ପାମୂଳକ ଭାବରେ ଏକର ପ୍ରତି ପଚାଶ ହଜାର ଟଙ୍କା ଦିଆଯିବ ଇଏ ନିଜେ ଖମାର ଏକ ବିରାଟ ବଡ଼ ଜନସଭାରେ ସେ ଘୋଷଣା କରିଥିଲେ କିନ୍ତୁ ଆଜି ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କର ଭାଷଣ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କର ପ୍ରତିଶ୍ରୁତି ପାଣିରଗାର ମୁଖ୍ୟମନ୍ତ୍ରୀ ଯେଉଁ କଥା କୁହନ୍ତି ସେ କଥା ରଖିପାରନ୍ତି ନାହିଁ ଏ କଥା ଏଥିରୁ ସ୍ପଷ୍ଟ ହେଉଛି ଆଜି ବୁଡ଼ି ଅଞ୍ଚଳର ଲୋକମାନେ ବାଧ୍ୟ ହୋଇକରି ଏଇ ବୁଡ଼ି ଅଞ୍ଚଳ କ୍ଷତିଗ୍ରସ୍ତ ପ୍ରଜାସଂଘର ଯିଏ ସଭାପତି ଡକ୍ଟର ସନ୍ତୋଷ ଦେହୁରୀଙ୍କ ନେତୃତ୍ୱରେ ଆଜି ସମଗ୍ର ପାଲଡ଼ା ଅଞ୍ଚଳ ବୁଡ଼ି ଅଞ୍ଚଳ କ'ଣ ଆପଣ ଦେଖୁଛନ୍ତି ହଜାର ହଜାର ଲୋକ ଏଠି ଅଛନ୍ତି ଏବଂ ପାଖାପାଖି ଶହେରୁ ଅଧିକ ଲୋକ ଏଠି ଜଳ ସତ୍ୟାଗ୍ରହରେ ସାମିଲ ହୋଇଛନ୍ତି ଏବଂ ଅନ୍ୟ ସମସ୍ତେ ବି ସାମିଲ ହେବା ପାଇଁ ଅପେକ୍ଷା କରିଛନ୍ତି ଇଏ ଚରମ ସୀମାରେ ଶେଷରେ ଲୋକମାନେ ପହଞ୍ଚନ୍ତି ଯେପର୍ଯ୍ୟନ୍ତ ଇଏ ସମାଧାନ ନ ହୋଇଛି ଯେପର୍ଯ୍ୟନ୍ତ ସରକାର ଏହା କଥା ନ ବୁଝିଛନ୍ତି ସେ ପର୍ଯ୍ୟନ୍ତ ଏ ଆନ୍ଦୋଳନ ଜାରି ରହିବ ବୋଲି ଘୋଷଣା କରିଛନ୍ତି ଆମେ ଭାରତୀୟ ଜନତା ପାର୍ଟିର କାର୍ଯ୍ୟକର୍ତ୍ତା ହିସାବରେ ଏ ପାଲଡ଼ା ନିର୍ବାଚନ ମଣ୍ଡଳୀର ସମସ୍ତ ନେତୃବୃନ୍ଦ ଏବଂ ଦଳ ସିଧାସଳଖ ସମର୍ଥନ କରୁଛି ଏଭଳି ଏକ ସମ୍ବେଦନଶୀଳ ସମସ୍ୟାକୁ ସରକାର ଆଖିବୁଝି ଦେଇଥିବାରୁ ମୁଁ ତାଙ୍କୁ ତୀବ୍ର ନିନ୍ଦା କରୁଛି ମୁଁ ଦାବି କରୁଛି जे दीर्घ पंदर वर्ष धरिक घोषणापेन्ति जन विधायक गले केही बि विधानसभा कथाैला नै सरकार सरकारको जनैला नै बादले ये समस्या समाधान हुँदै आज सिपो बुढी अञ्चल क्षतिग्रस्त लोके चरम निष्पत्ति नै चरम निष्पत्ति सागर आमे सडा र बिकासपखि बार हजार परिवार পাখা পাখি বার হাজার পরিটামাটি কু উৎসর্গ করে রাজ্য সরকার পাই। কিন্তু হাজার সরকার কর্মচারী লোক মানুষ বারো হাজার পর যেভাবে ভাবে তাঁকর ক্ষতিপূরণ দেওয়ার কথা তাকে পাখা পাখি চলিশ বর্ষ বিতিগেলা তাপরে মধ্য সরকার নিদ ভাঙ্গুনি অন্য জন অনেক যভাপতি রয়েছেন প্রজামণ্ডী রলোচনা করি আজ্ঞা কোম কে আপনার শেষে চরম নিষ্পতি আগর তো চিছ বৰ্ষ ধৰি আমাৰ আন্দোলন চলিছে সেই ভিতৰত অনেক যত সেই সময়ৰ ছিলে সমস্তে সেই ভিতৰত কিছু লোকবি তৰ দেগ কৰি চাৰিলে আজি যুৱগোষ্ঠী সেইটো ধীৰে ধীৰে চথা ভুৰি গলে কিন্তু আজি বহুত নানা বিধ সমস্যা এই পৰ্যন্ত বৰ শাক মূল্যৰে আমাক যি জাগা পইচা দেই আমাক তড়ি দিয়া গলু যেটা কি আজ বড় বহু আমার হাজার পরন্ত্রণা ভিতরে সড়ু চাই আমি অনেকবার আন্দোলন করছি আন্দোলন কে রাস্তার কলে কেস করছেন থানার কেস হোক কোর্ট কু ডকা হোচু তেমন এই প্রকার যে মানসিক অত্যাচার চালি সেসব পন্থা আমি সেসব দেখলাম কোশে উপায় পাই সেই আজকে যে রেঙ্গাড়ি জল ভণ্ডার আপ গাঁগ গুড়ি বুড়িযাইছে সেই রেঙ্গাড়ি জল ভণ্ডার আজকে আমি সেই জল সত্যাগ্রহ করা যে পর্যন্ত আমার সাত দফা দাবি পূরণ সে পর্যন্ত আমি এই পাড়ি উঠিব না বরং জল সমাধি নেব বরং সে আমার যে দিবঙ্গত নেতা যে অতীতরে আন্দোলন করে আজ পর্যন্ত এই আন্দোলনক আগে চ আগে নিয়ে যান প্রত্যে আ যুবক ভাই যে সেটি প্রতি যদি এই আমি জলসমাধি নেও ত'লে ইয়াৰ আমপি গৰ্ৱৰ বিষয়ে তাৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি হ'ব এই আশা দেকি আশা কৰোঁ চৰকাৰ নিশ্চিত ৰূপে আমাৰ যি সাত দফা দাবী অঁ বিশেষভাৱে বৰ্ধিত ক্ষতিপূৰণ যোন নিজে নিষ্পত্তি নি পচাছ হাজাৰ দে সমস্যা সমাধান হৈ যাব সেই পচাছ হাজাৰ টকা দেদে আমি আম লোকংশৰে খুচি হ'ব বুলি মই আশা কৰু যে পৰ্যন্ত আম দাবী পূৰণ হৈ পৰ্যন্ত আমি জল এই পাণি আমি উঠিব নাই বৰ্তমান সুদ্ধা আপোনালোকৰ এই যে সত্যাগ্ৰহ দুই ঘণ্টাৰ ওৰ্ধ হৈ গ'ল বৰ্তমান সুদ্ধা প্ৰশাসন অধিকাৰী আপোনালোক সৈতে যোগাযোগ কৰি আজি পৰ্যন্ত যেতিবা আমি গোটেই মাছ হ'ল নোট দিয়া হেৰি আজি পৰ্যন্ত আমি মানৱৰ মুখ্যমন্ত্ৰী গভৰ্ণৰ পাণ্ডিয়ান ছাৰ আমাৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী চিফ জিছ সমস্ত আমি চিঠি দিওঁ গোটেই মাছ হৈ গ'ল কেই শুনিলে নে আজি পৰ্যন্ত আমাৰ আলোচনা কলে নে আজি আমার কার্যক্রম গলা কালি পুলিশ বালা ডাকি পুলিশ পুলিশ আমি ডাকি যে তবে আন্দোলন প্রত্যাহার কর সে আজ সব কলেটোর ডাকিদলে সে কে আন্দোলন প্রত্যাহার কর গোটে প্রকার আমার চেতা বনী দে তোমার চমদলা ভাইয়া জিনিস যে উঠি যাও কিন্তু আপনি উঠিবু না আমি নিষ্পতিজু শপথ যে পর্যন্ত আমার সাত দফা দাবি পূরণ হয়েছে সে পর্যন্ত আমি এই রেঙ্গাড়ি জলভণ্ডার উঠিবু না বরং জল সমাধি নেব যোন তিছিল আজি দাৰণাৰে বছিচ কিন্তু বৰ্তমান সুদ্ধা দুইঘণ্টা তিনি ঘণ্টা বিতিগল কিন্তু প্ৰশাসন তহিত কোন যোগাযোগ কৰি পাৰি নাহি তাৰপিছত কেৱেশ প্ৰশাসন আচিব কণ তাৰ সৈতে আলোচনা কৰিব তাহুব বাকী ৰা পালগগড় হৰিশ্চন্দ্ৰ দাস অৰ্গছ নিউজ যদি আপোনাক আম ভিডিঅ'টি ভাল লাগিল তেন্তে আম চেলু লাইক সেয়াৰ চবসক্ৰাইব কৰিবি বুলি